গেছে 3 দিন থাকি সিলেটো খেসা মেঘ অর। মেঘ দিলেও টাউনর নানান জাগাত জমি যায় ফানি। ফানি জমায় পেরেশানি করা লাগের টাউনর মানষরে। যে কারণে ইলেকশনর ক্যানভাসো ফানির ই সমস্যা সমাধানর কথা দিরা ক্যান্ডিডেট অকলে। মেয়র অইলে টাউনো যেলান ফানি না উঠে অউ ব্যবস্থা করবা করি কথা দিয়া শুক্রবার হারাদিন ক্যানভাস করছইন আওয়ামী লীগর ক্যান্ডিডেট আনোয়ারুজ্জামান চৌধুরী আর জাতীয় পার্টির নজরুল ইসলাম বাবুলে। নাও মার্কার লাগি টাউনর নানান জাগার মানষর গেছে ভোট চাইছইন আওয়ামী লীগর প্রেসিডিয়াম মেম্বার জাহাঙ্গীর কবির নানকে। গেছে বুধবার থাকি সিলেটর উদি দিয়া গেছে খেসা মেঘ অর। ঘড়ি দেখি একটানা 1 ঘন্টা মেঘ দিলেও টাউনর ছড়া, খাল আর নালা ভরিয়া ফানি হামায় ঘরবাড়ি আর দোকান মার্কেটো। যে কারণে সামনর 21 তারিখর সিলেট সিটির ইলেকশনর ক্যানভাসো আসল মাত অইলো ফানি জমার সমস্যা। যেতা এলাকা অকলো ফানি উঠে, আওয়ামী লীগর ক্যান্ডিডেট আনোয়ারুজ্জামান চৌধুরী আর জাতীয় পার্টির নজরুল ইসলাম বাবুল অতা এলাকাত গিয়া বেশি বেশি ক্যানভাস কররা। মেয়র অইলে টাউনর মানষরে ই বিপদ থাকি বাঁচানির লাগি মাস্টার প্ল্যান করিয়া ছড়া, খাল আর নালার উন্নয়নর কথা দিরা ই দুই ক্যান্ডিডেটে। শুক্রবার আনোয়ারুজ্জামান চৌধুরী টাউনর মণিপুরি পাড়াত ক্যানভাস করছইন। ইনো গিয়া তাইন কইছইন, সবে মিলিয়া নাও মার্কারে জিতাইলে সব জাতর সমস্যার সমাধান করিয়া সিলেটর সবর লাগি একটা শান্তির টাউন বানানি অইবো। সিলেট টাউনরে মুক্তি দেওয়া অইবো ফানির অভিশাপ থাকি। সিলেট টাউন অইবো একটা ক্লিন আর স্মার্ট টাউন। এর বাদে তাইন আম্বরখানা এলাকার ব্যবসায়ী অকলর লগেও দেখা করছইন আর ক্যানভাস চালাইছইন। শুক্রবার শাহপরান মাজার মসজিদো জুম্মার নামাজ পড়ছইন আওয়ামী লীগর প্রেসিডিয়াম মেম্বার জাহাঙ্গীর কবির নানকে। নামাজ পড়িয়া তাইন শাহপরান এলাকার ব্যবসায়ী আর এলাকার মানষর গেছে নাও মার্কাত ভোট চাইছইন। ই সময় তান লগে আছলা সিলেট জেলা আওয়ামী লীগর ভারপ্রাপ্ত সভাপতি শফিকুর রহমান চৌধুরী সহ লোকাল নেতা অকল। ইবাদি শুক্রবার টাউনর শেখঘাট জামে মসজিদো জুম্মার নামাজ পড়ছইন জাতীয় পার্টির ক্যান্ডিডেট নজরুল ইসলাম বাবুলে। এর বাদে তাইন টাউনর শিবগঞ্জ মণিপুরী মন্দিরো বৈঠক করছইন। টাউনর কুমারপাড়াত তান মেইন ইলেকশন অফিসো বৈঠক করছইন রংপুর সমিতির লগে। কালীঘাট পয়েন্টো ক্যানভাস আর মিটিং করছইন তাইন। ই সময় তান লগে আছলা জাতীয় পার্টির চেয়ারম্যানর উপদেষ্টা আব্দুল্লাহ সিদ্দিকী, কেন্দ্রীয় সাংগঠনিক সম্পাদক সাইফুদ্দিন খালেদ আর মহানগর জাপার মেম্বার সেক্রেটারি আব্দুল শহীদ লস্কর বশির। ইতা বৈঠকো নজরুল ইসলাম বাবুলে কইছইন, তাইন মেয়র অইলে সিলেটর একটা আধুনিক সুন্দর টাউন বানাইবা। তান পয়লা কামও অইবো দেশর বালা বালা এক্সপার্ট অকলরে লইয়া একটা মাস্টার প্ল্যান বানানি। ই মাস্টার প্ল্যান করিয়া সিলেট টাউনরে ফানির সমস্যা থাকি বার করা অইবো। লগে সিলেট টাউনরে করা অইবো মানষর মন ভরার লাখান।